가본 적 있나요? 캠핑? 캠핑을 가면은 우리가 텐트 치고 밤하늘에 별도 보고 할 거예요. 그러면서 우리는 모닥불을 피워놓고 거기서 고구마도 구워 먹고 그렇게 재밌는 놀이를 할 거예요. 그것을 우리 함께 놀아보기로 해요. 근데 우리가 불을 피우고 싶으면은 이렇게 삼각으로 이렇게 우선 불을 피울 수 있는 모양을 잡아주고 그 다음에 우리 친구들 하나씩 주워올 수 있을까? 우리 주워서 자 나무를 하나씩 이렇게 베어본다. 어머나 뭐가 되나요? 와 텐트도 될 수 있겠어요. 여기서 우리가 찰 수도 있나? 그건 안 되겠고 여기서 우리가 뭘 할 수 있나? 여기다 예쁜 우리가 여기다 불을 피우고 캠퍼 놀이를 할 거예요. 자, 근데 주위에 돌아보니까 뭐가 있냐면 우와 이거는 밤은 친구들이 만지면 아프겠지만 부정 그렇게 밤송이도 이렇게 있고 주위에 있는 거 주워온 거예요. 이거는 무슨 열매? 스트로브 장나무도 있고 이렇게 불을 피울 수 있는 모양을 만들어 줄 거예요. 이렇게 스트로브 장나무. 그 다음에 우와 얘는 누가 좋아하는 열매다. 얘는 누구지? 무슨 열매지? 잣나무. 얘는 청설모가 엄청 좋아한대요. 와 청설모가 좋아하는 잣나무도 이렇게 모양을 만들었어요. 그리고 나서 이렇게 우리가 불을 붙여줄 거예요. 불을 붙이면 어떻게 될까? 활활 예쁘게 타오르겠지? 그러면 우리가 거기다 맛있는 고구마도 구워 먹고 알밤도 구워 먹으면서 재밌게 놀 거예요. 이렇게 놀기로 했어요. 자 그런데 우리 친구들하고 이렇게 놀기 위해서는 모두 사전 준비가 있어야 되네. 와 이건 뭘까요? 이건 우리가 팔찌를 만들 거예요. 팔찌는 어떻게 만드냐면 우리가 골판지 있죠? 골판지에다가 양면 테이프를 붙였어요. 양면 테이프를 이렇게 붙인 거를 살짝 떼어내요. 그러고 우리 친구들은 막 주워왔다. 와 이거는 무슨 잎? 감나무 잎도 있고 우와 얘는 벚나무 잎도 있고 이렇게 마음껏 붙여보자. 와 감나무 잎이 노랗게 물들고 있어요. 벚나무 잎도 물이 들고 그 다음에 와 예쁜 열매도 한번 붙여볼까? 예쁜 열매는 까마죽으로 할래. 까마죽 우리가 나이 열매놀이 할 때 많이 봤죠? 와 얘가 아직도 남아있네. 얘를 갖다 우리가 한번 붙여보자. 하나만 더 붙여야 되겠네. 이렇게 해서 열매를 붙였어요. 우와 예쁘게 붙여졌죠? 이거를 우리 팔에 두르고 자 논다. 어떻게 먹냐? 자 이렇게 두르고 우리는 인디안 추장이 되어보기로 했어요. 인디안은 어떻게? 인디안 추장들 노래할 때 이렇게 하고 논대요. 그 다음에 훌라춤도 춘대요. 이렇게 하고 놀면은 우리가 엄청 재밌겠죠. 그러면 시간이 우리가 놀이한 것은 이렇게 다 모아서 이렇게 이제 놀 거예요. 캠프파이어 끝.